ปลาจนเน่าแล้วเบิ่งนะพุ้น ดีเนาะ มื้อนี้มาใส่มอง มากับเด็กๆ เนี่ย บ๊ายบาย สวัสดี สวัสดี มากับเด็กๆ สองคน มาใส่มองเลย มื้ออื่นหยุดเด้ มองเฮาก็เลย มอง 5 เซนเฮาละ ก็สิลงไปใส่ในนี่แหละ มันสิเป็นตาอยู่บ่ เดี๋ยวหาบ่อนใส่ซะก่อน ตอนนี้ก็ใส่แล้วแล้วเนาะ มองเฮาก็ดี เดี๋ยวถ้ามาลุ้นนำกันมื้ออื่นเนาะ สิหมานอยู่บ่ ถ้ามาลุ้นนำกันเนาะ พ้อกันมื้ออื่นเช้า สบายดีตอนเช้าเนาะ มาหากู้มองซะก่อนบัดนี้ สิมีปลามีหยังอยู่บ่ ตอนนี้ก็เป็นเวลา 7 โมงเนาะ บ่เช้าปานใดละ ตื่นสายแหน่จักหน่อย เด้ มองเฮาก็เด้ อยู่นี่แล้วนี่ หม่องนี้เลยแล้วนี่ กล้องลงไปนำบ่ได้นะ เดี๋ยวกู้ขึ้นมาพุ้นแหละ เด้ มองเฮาก็ขึ้นมาเรียบร้อย ปลาก็มีหลายโต มันหักเน่าหมดแล้ว โอ้ย ตาเสียดายเนี่ย นี่ก็เน่าแล้ว นี่ก็เน่าแล้ว นี่ก็เน่า สอง สี่ หก ได้ปลาแปดโตแล้ว แต่ว่าเน่าไปแล้วสี่โต ยังเหลืออยู่สี่โต เอ้า สิพอปิ้งอยู่บ่ บ่พอปิ้งบ่ เอาล่ะ สำหรับมื้อนี้ก็สิได้พอเพียงส่ำนี้เนาะ เมือก่อนบัดนี้ หาตัดไม้ไปเฮ็ดหลังคา มุงเครื่องพ่นยาซะก่อน อย่าลืมกดไลค์ กดแชร์ กดติดตามให้เนาะ เดี๋ยวส่ำนี้ละ บ๊ายบาย